아득한 옛날 깊은 바닷속에 자리한 용궁, 그곳은 단순한 궁전이 아니었습니다. 바다의 심장 모든 생명의 근원이었습니다. 만물을 다스리는 용왕, 그는 권능과 함께 깊은 자비심을 지녔습니다. 그의 통치 아래 용궁은 평화로웠습니다. 그에게는 그 어떤 것도 부족함이 없었습니다. 그러나 그 모든 것보다 더 소중한 존재가 있었습니다. 그는 용왕의 삶에 예상치 못한 기쁨을 가져다 주었습니다. 그의 이름은 이연입니다. 이연은 용왕의 세상에 내려온 가장 찬란한 햇살이었습니다. 용왕은 비로소 진정한 행복의 의미를 깨달았습니다. 그때 용왕의 평화로운 세상에 거대한 그림자가 들이우기 시작했습니다. 과연 그들에게 무슨 일이? 아득한 옛날 인간의 시간으로는 감히 헤아릴 수 없는 태고의 시간 속에서 깊고 푸른 동해 바닷속에는 모든 생명의 근원이자 신비로운 힘의 정수용궁이 자리하고 있었습니다. 그곳은 비할 데 없이 아름다운 보석과 영롱한 진주로 치장되었으며 은은한 산호빛과 깊은 바다색이 어우러져 한 폭의 살아있는 수채화를 이루는 듯 했습니다. 영원히 꺼지지 않는 신비로운 빛이 용궁을 감싸 안았고 그 빛 아래에서는 바다의 온갖 생명들이 조화롭게 숨쉬며 풍요로운 기운을 뿜어냈습니다. 이곳은 단순한 궁전이 아니라 바다의 심장 그 자체였습니다. 이 모든 것의 중심에는 만물을 다스리는 용왕이 있었습니다. 그는 바다의 군주로서 강력한 권능을 지녔을 뿐만 아니라 깊고 넓은 자비심으로 모든 생명들을 아끼고 보살피는 인자한 통치자였습니다. 그의 지혜로운 통치 아래 용궁은 평화와 번영을 누렸고 바다의 모든 백성들은 용왕의 은혜로운 손길 아래서 행복을 노래했습니다. 그의 모습은 마치 깊은 바다와 같아서 모든 것을 품어 안으면서도 그 안에 무한한 힘과 생명을 담고 있었습니다. 용왕의 존재 자체가 바다의 균형과 질서를 유지하는 거대한 축이었습니다. 용왕에게는 그 어떤 것도 부족함이 없었습니다. 그는 영겁의 시간 동안 바다를 다스리며 무수한 보물을 쌓았고 그 어떤 재난도 그의 권능 앞에서는 감히 고개를 들지 못했습니다. 그의 명령 한마디에 파도는 잠잠해지고 폭풍은 고요한 숨을 멈추었습니다. 바다의 모든 생명들이 그를 경외했으며 그의 지혜로운 결정은 언제나 모든 이에게 평안과 행복을 가져다 주었습니다. 용왕은 자신이 가진 모든 것에 만족했고 그의 마음속에는 더 이상 바랄 것이 없는 충만함만이 가득했습니다. 평화로운 날들이 끝없이 이어질 것만 같았습니다. 그러나 그 모든 부와 권능보다도 용왕의 마음을 가장 환하게 밝히는 보석이 있었습니다. 바로 그의 어린 자식 사랑스러운 이연이었습니다. 이연은 용왕의 삶에 예상치 못한 기쁨과 온기를 가져다 주었습니다. 명랑하고 호기심 가득한 눈빛으로 세상을 탐험하는 이연의 모습은 용왕의 차분했던 마음을 설렘과 행복으로 가득 채웠습니다. 아이의 작은 손길 하나 해맑은 웃음소리 한 번에 용궁 전체가 생기로 넘쳐났고 용왕의 위엄 있는 얼굴에도 부드러운 미소가 끊이지 않았습니다. 이연은 용왕의 세상에 내려온 가장 찬란한 햇살이었습니다. 이연은 다른 아이들처럼 바닷속 생물들과 스스럼 없이 어울렸습니다. 조그마한 손으로 반짝이는 비늘을 가진 물고기들을 어루만지기도 하고 해초 숲속을 뛰어다니며 숨바꼭질을 즐기기도 했습니다. 용왕은 그런 아이의 천진난만한 모습을 볼 때마다 가슴속 깊은 곳에서 솟아나는 따뜻한 감정을 느꼈습니다. 아이의 존재는 용왕에게 생명의 경이로움과 순수한 기쁨이 무엇인지 일깨워 주었습니다. 용왕은 이현을 통해 비로소 진정한 행복의 의미를 깨달았습니다. 아이는 용왕의 강력한 심장을 부드럽게 감싸 안는 유일한 존재였습니다.
용왕에게 이현은 단순한 자식이 아니었습니다. 그는 용왕의 심장이자 용궁의 미래였으며 용왕의 권능조차도 감히 범접할 수 없는 절대적인 사랑의 결정체였습니다. 아이의 작고 따뜻한 온기가 용왕의 마른 손에 닿을 때면 용왕은 자신이 세상에서 가장 행복한 존재임을 깨달았습니다. 이현은 용왕의 삶의 이유이자 그의 모든 영광의 원천이었습니다. 용왕은 자신의 모든 것을 주어도 아깝지 않을 만큼 이현을 지극히 사랑했습니다. 그들에게는 영원히 깨지지 않을 것 같은 행복한 시간만이 끝없이 펼쳐져 있었습니다. 그러나 행복은 때로 가장 예상치 못한 순간에 예고 없이 찾아오는 비극 앞에서 한없이 무력해지곤 합니다. 그날도 여느 때와 다름없이 이현은 용궁의 정원에서 해맑게 뛰어놀고 있었습니다. 반짝이는 물고기들과 숨바꼭질을 하고 신비로운 해초 사이를 누비며 웃음꽃을 피웠습니다. 용왕은 멀리서 들려오는 아이의 웃음소리에 절로 미소를 지으며 정사를 돌보고 있었습니다. 그때였습니다. 정적 속에서 희미하게 불어온 미지의 바람처럼 알 수 없는 그림자가 아이의 주위를 스치듯 지나갔습니다. 작은 그림자는 아이의 순수한 호기심을 자극했습니다. 이현은 그 그림자가 사라진 곳을 향해 작은 발걸음을 옮겼습니다. 해초숲은 점점 더 깊고 어두워졌지만 아이는 아무것도 모른 채 그 신비로운 이끌림에 몸을 맡겼습니다. 마치 꿈을 좇듯 혹은 보이지 않는 손에 이끌리듯 아이는 빛이 점점 희미해지는 해초 미로 속으로 깊이 들어갔습니다. 팔목에 차고 있던 조개 팔찌만이 희미한 빛을 내뿜으며 아이의 존재를 알리는 듯 했습니다. 용왕은 여전히 아이가 근처에서 뛰놀고 있으리라 생각하며 평화로운 착각에 잠겨 있었습니다. 정사가 끝나고 용왕은 늘 그러했듯 사랑스러운 이현을 찾아 정원으로 향했습니다. 이현아, 그의 목소리는 평소처럼 온화했고 얼굴에는 아이를 만날 생각에 기분 좋은 미소가 감돌았습니다. 그러나 정원은 고요했고 늘 활기 넘치던 아이의 웃음소리는 들리지 않았습니다. 용왕은 처음에는 아이가 숨바꼭질을 하는 줄 알았으나 아무리 찾아도 아이의 작은 그림자조차 보이지 않았습니다. 시간이 흐를수록 용왕의 얼굴에서 미소가 사라지고 그의 마음속에는 차가운 불안감이 스멀스멀 피어올랐습니다. 어딘가 잘못되었음을 직감한 용왕의 심장이 미친 듯이 요동치기 시작했습니다. 불안감은 이내 공포로 변했습니다. 용왕은 용궁의 모든 곳을 뒤지기 시작했습니다. 가장 깊은 동굴에서부터 가장 높은 탑에 이르기까지 이현이 있을 만한 모든 장소를 삽사시 찾아 헤맸습니다. 그는 자신의 강력한 권능을 사용하여 바닷속 모든 생명들에게 이현의 행방을 물었습니다. 작은 물고기 떼에게, 느릿느릿 움직이는 해파리에게, 거대한 고래에게도 간절히 물었습니다. 그러나 돌아오는 대답은 한결같이 모르옵니다. 폐하라는 절망적인 답변뿐이었습니다. 그의 목소리는 갈수록 초조해졌고 눈빛은 흔들렸습니다. 아이는 마치 처음부터 존재하지 않았던 것처럼 흔적 없이 사라져버린 것입니다. 용왕의 마음은 뜨거운 용암처럼 끓어올랐습니다. 사랑하는 자식이 감쪽같이 사라졌다는 사실을 도저히 받아들일 수 없었습니다. 그는 분노에 찬 목소리로 포효했습니다. 내 아이를 찾아라. 당장 찾아내지 못하면 이 바다 전체를 뒤집어버릴 것이다. 그의 분노는 바다를 뒤흔들듯 거대한 물결을 일으켰고 용궁의 벽면을 장식했던 영롱한 진주들이 떨림에 의해 바닥으로 떨어져 내렸습니다. 용왕의 강력한 기운이 용궁 전체를 뒤덮었고 그의 눈빛은 슬픔과 분노로 인해 푸른 불꽃처럼 타올랐습니다. 그는 자신의 모든 권능을 동원하여 아이를 찾아내겠다고 맹세했습니다. 수많은 용들이 용왕의 명령에 따라
바다의 끝에서 끝까지 가장 깊은 심해의 나락에서부터 잔잔한 수면 아래까지 샅샅이 뒤졌습니다. 그들은 강력한 발톱으로 바위를 부수고 거대한 꼬리로 해초숲을 헤치며 아이의 작은 흔적이라도 찾아내려 필사적으로 노력했습니다. 바다의 모든 해류는 용왕의 의지에 따라 방향을 바꾸었고 숨겨진 동굴과 은밀한 해저 균열까지도 탐색되었습니다. 그러나 며칠 밤낮을 계속된 수색에도 불구하고 이연의 그림자조차 찾아낼 수 없었습니다. 보고를 들을 때마다 용왕의 심장은 더욱 차갑게 얼어붙는 것 같았습니다. 용왕은 망연자실한 채 왕좌에 주저앉았습니다. 한때 자신감과 위엄으로 빛나던 그의 얼굴에는 깊은 슬픔과 무력감만이 가득했습니다. 아무리 강력한 권능을 지녔다 한들 사랑하는 자식을 찾을 수 없다는 사실은 용왕에게 참을 수 없는 고통으로 다가왔습니다. 그의 손에 들린 옥과는 힘없이 떨렸고 눈빛은 갈 곳을 잃은 채 허공을 헤매었습니다. 세상의 모든 것을 가졌던 용왕이었지만 지금 그는 가장 소중한 것을 잃고 한없이 나약한 아버지일 뿐이었습니다. 그의 마음은 찢어지는 듯 아팠고 그 어떤 위로도 그에게 닿지 않는 듯 했습니다. 용왕의 슬픔은 용궁 전체를 집어삼켰습니다. 한때 밝고 활기 넘쳤던 용궁은 한순간에 생기를 잃고 깊은 상실감에 잠겨버렸습니다. 화려하게 빛나던 진조와 산호들은 그 영롱함을 잃고 희미한 빛만을 내뿜었고 늘 기쁨으로 가득했던 연회장은 고요한 침묵에 잠겼습니다. 용왕의 슬픔이 너무나도 깊어 용궁의 모든 생명들조차 활기를 잃고 숨죽인 채 움직였습니다. 밝고 따뜻했던 금빛과 파스텔 톤은 사라지고 오직 푸른 계열의 차분하고 슬픈 톤이 용궁 전체를 감싸 안았습니다. 용궁은 더 이상 아름다운 궁전이 아니라 거대한 슬픔의 그림자 아래 놓인 폐허처럼 느껴졌습니다. 용왕은 자신의 처소에 틀어박혀 세상과 단절했습니다. 그는 더 이상 정사를 돌보지 않았고 신하들의 간청에도 귀를 기울이지 않았습니다. 오직 잃어버린 아이에 대한 생각만이 그의 머릿속을 가득 채웠습니다. 그의 식사는 잊혀진 지 오래였고 잠은 그의 눈을 피해 달아났습니다. 그의 얼굴은 수척해졌고 눈빛은 깊은 절망감으로 물들었습니다. 과거의 위엄 있고 자비로운 군주의 모습은 온데간데 없고 오직 자식을 잃은 슬픔에 잠긴 비탄한 아버지의 모습만이 남아 있었습니다. 그의 영혼은 거대한 공허 속에 갇힌 듯 했습니다. 용왕의 손에는 이현이 어릴 적 바닷가에서 주워온 조개 껍데기가 들려 있었습니다. 아이의 작고 따뜻한 온기가 남아있는 듯한 조개 껍데기를 어루만질 때마다 용왕의 가슴은 칼로 베는 듯 아팠습니다. 아이의 해맑은 웃음소리가 귓가에 맴도는 듯 했고 아이의 작은 그림자가 눈앞에 아른거리는 듯 했습니다. 용왕의 눈가에는 뜨거운 눈물이 맺혔고 마침내 그 눈물이 주체할 수 없이 흘러내렸습니다. 왕의 권능도 바다의 군주로서의 위엄도 모두 무의미해지는 순간이었습니다. 용왕의 눈물 한 방울 한 방울은 바닷속 깊은 슬픔의 노래가 되어 퍼져나갔습니다. 용왕의 슬픔은 용궁을 넘어 광활한 바다 전체로 퍼져나갔습니다. 활기 넘치던 바닷속 생명들은 용왕의 고통을 함께 나누는 듯 움직임을 멈추고 고요히 침묵했습니다. 거대한 고래들도 더 이상 유쾌한 노래를 부르지 않았고 작은 물고기 떼도 제잘거림을 멈추었습니다. 바다의 물결은 이전처럼 경쾌하게 춤추지 않고 무겁고 느리게 일렁이며 슬픔을 표현했습니다. 깊고 푸른 바다 전체가 용왕의 비탄에 잠긴 듯 고요하고 적막해졌습니다. 모든 생명들이 그들의 군주와 함께 깊은 애도 속에 머물렀습니다. 세상 모든 것을 가졌던 용왕이었지만 이제 그에게는 아무것도 남아있지 않은 듯 했습니다.
그의 자비로운 마음은 슬픔으로 인해 얼어붙었고 그의 강력한 권능은 자식을 잃은 비극 앞에서 한없이 무력했습니다. 용왕의 존재 자체가 깊은 슬픔의 그림자가 되어 용궁을 뒤덮었습니다. 그의 눈빛은 더 이상 미래를 향하지 않았고 오직 과거에 행복했던 순간들만을 찾아 헤매는 듯했습니다. 용왕의 고통은 끝없는 바닷속을 헤매는 외로운 영혼처럼 깊고 아득했습니다. 모든 것이 침묵과 슬픔에 잠긴 시간 속에서 오직 한 존재만이 묵묵히 용왕의 곁을 지켰습니다. 오랜 세월 동안 바다의 역사를 지켜봐온 현자 거북 대감이었습니다. 그는 용왕의 끝없는 슬픔을 말없이 지켜보며 느릿느릿한 걸음으로 다가섰습니다. 거북 대감의 지혜로운 눈빛은 용왕의 고통을 꿰뚫어 보는 듯 했으며 그 속에는 깊은 연민과 함께 때를 기다리는 듯한 알 수 없는 통찰력이 담겨 있었습니다. 그는 용왕의 절망적인 마음을 이해했지만 아직은 침묵하는 것이 더 큰 지혜임을 알고 있었습니다. 거북대감은 용왕의 왕좌 가까이 다가섰습니다. 그러나 그는 감히 용왕의 슬픔을 깨뜨릴 말을 꺼내지 않았습니다. 용왕은 그의 존재조차 인식하지 못하는 듯 여전히 깊은 시름 속에 잠겨 있었습니다. 거북대감은 그저 묵묵히 용왕의 곁을 지키며 그의 고통을 함께 나누는 듯한 자세로 서 있었습니다. 오랜 세월의 지혜를 품은 현자는 때로는 침묵이 가장 깊은 위로가 될 수 있음을 알고 있었습니다. 용왕은 이제 모든 것을 잃어버린 듯 보였지만 거북대감의 눈빛 속에는 아직 희망의 끈이 완전히 끊어지지 않았다는 알 수 없는 메시지가 담겨 있는 듯 했습니다. 이 비극적인 상실은 용왕의 삶을 송두리째 바꿔놓을 거대한 여정의 시작일 뿐이었습니다. 깊은 슬픔에 잠겨 몸부림치던 용왕은 이윽고 천천히 고개를 들었습니다. 그의 눈빛은 여전히 자식을 잃은 비탄으로 가득했지만 그 속에는 이글거리는 단호한 불꽃이 피어오르고 있었습니다. 사랑하는 아이를 향한 사무치는 그리움이 이제는 모든 것을 걸고 찾겠다는 굳건한 의지로 변모한 것입니다. 용왕은 조용히 주먹을 꽉 쥐었습니다. 그의 표정에서는 이 광활한 바다의 모든 것을 다스리는 군주로서의 위엄과 자식을 되찾기 위한 절박한 부모의 마음이 동시에 느껴졌습니다. 이 비통한 상실은 그를 좌절시켰지만 동시에 그의 내면에 잠재된 가장 깊고 순수한 사랑을 일깨웠습니다. 용왕은 결심했습니다. 자신의 모든 권능과 힘 그리고 존재의 이유를 오직 아이를 찾는 데 바치리라고. 용왕은 왕좌에서 벌떡 일어섰습니다. 그의 움직임 하나하나에 권능과 절박함이 서려 있었습니다. 주위에 있던 신하들과 해양생물들은 깜짝 놀라며 경외심과 두려움이 뒤섞인 시선으로 그를 바라보았습니다. 용왕은 팔을 크게 뻗어 마치 용궁 전체를 자신의 의지 속에 가두려는 듯한 웅장한 제스처를 취했습니다. 그의 몸에서 뿜어져 나오는 찬란한 푸른빛은 용궁의 기둥과 천장을 휘감으며 신비로운 에너지를 발산했습니다. 온 바다가 그의 명령을 기다리는 듯 잠시 모든 소리가 멈추었습니다. 이제 용왕의 지상 최대의 수색 작전이 시작되려는 순간이었습니다. 용왕의 목소리가 바다 전체를 뒤흔들 듯 울려 퍼졌습니다. 내 사랑하는 아이 이현이 사라졌다. 그 어떤 수를 써서라도 내 모든 권능을 다해 아이를 찾아낼 것이다. 바다의 모든 생물들이여 나의 명령을 따르라. 동해의 끝에서 끝까지 가장 깊은 심해부터 얕은 해변가까지 육지의 강과 호수까지 내 아이의 흔적을 찾아내라. 그의 목소리에는 자식을 잃은 아버지의 절규와 이 세상 모든 것을 다스리는 군주의 언명이 동시에 담겨 있었습니다. 모든 생물들은 용왕의 비통한 외침에 머리를 조아렸고 그 어떤 반항도 없이 그의 명령을 따를 준비를 했습니다. 용왕의 명령이 떨어지자 바다는 즉시 거대한 움직임을 시작했습니다.
수많은 물고기 떼가 일사불란하게 움직이며 용궁을 벗어나 바다의 모든 곳으로 흩어졌습니다. 작은 멸치떼는 반짝이며 해초 숲 사이를 삽사시 뒤졌고, 거대한 고래는 깊은 심해를 유영하며 미지의 공간까지 탐색했습니다. 바다 거북은 느리지만 끈질기게 해저를 살폈고, 날카로운 눈을 가진 독수리는 해면 위를 맴돌며 혹시 모를 흔적을 찾았습니다. 바다의 모든 생물들이 마치 용왕의 분신처럼 움직이며 아이의 작은 흔적이라도 찾아내기 위해 혼신의 힘을 다했습니다. 이 광활한 바다가 용왕의 간절한 염원으로 들끓기 시작했습니다. 용왕은 홀로 용궁에 남아 명령만 내리지 않았습니다. 그는 직접 바닷속을 헤치며 수색에 나섰습니다. 그의 주변에는 가장 충성스럽고 민첩한 정의의 용병들이 그림자처럼 따랐지만 용왕은 그 어떤 도움도 받지 않고 스스로 아이의 흔적을 쫓았습니다. 그의 얼굴에는 밤낮 없는 수색으로 인한 피로감이 역력했지만 그의 눈빛은 오직 아이를 찾아야 한다는 일념으로 불타고 있었습니다. 용왕은 마치 신락 같은 희망이라도 놓치지 않으려는 듯 흐르는 물길을 손으로 쓸어보고 바닥의 모래를 헤치며 해초 숲 사이를 삽사치 살폈습니다. 그의 간절한 숨결이 바닷속 깊이까지 전해지는 듯 했습니다. 점차 수색 범위는 바다를 넘어 육지로 확장되었습니다. 용왕은 자신의 권능을 사용해 거대한 파도를 일으켜 해안선을 덮쳤습니다. 파도가 물러날 때마다 바닷가의 모래와 돌멩이들이 뒤집히며 혹시라도 아이의 작은 흔적이 있을까 하여 삽사시 뒤졌습니다. 용왕의 모습은 파도 속에서 어렴풋이 보였지만 그의 존재감은 육지 전체를 압도하는 듯 했습니다. 육지의 풍경은 따뜻한 황금빛으로 물들어 있었지만 그 평화로운 풍경 속에서 아이를 찾는 용왕의 모습은 더욱 고뇌에 찬 슬픔을 느끼게 했습니다. 그는 자신의 아이가 어디쯤에서 어떤 모습으로 살아가고 있을지, 혹시라도 위험에 처한 것은 아닌지 단 한순간도 마음 놓을 수 없었습니다. 수일 밤낮을 잠 못 이루고 헤매는 동안 용왕의 몸과 마음은 점차 지쳐갔습니다. 그는 이따금 깊은 바닷속 바위에 기대앉아 잠시 숨을 고르곤 했습니다. 그의 부드러운 푸른색 비단 도포는 물결에 힘없이 흔들렸고 위험을 상징하던 옷관도 살짝 기울어져 있었습니다. 그의 눈빛은 여전히 간절했지만 그 안에는 깊은 피로와 절망의 그림자가 드리워 있었습니다. 주변을 지나가는 물고기들도 평소와 달리 활기를 잃은 채 조용하고 침울한 분위기였습니다. 용왕의 무리한 수색과 슬픔은 용궁 전체의 활력을 앗아가고 있었고 곳곳에서 질서가 흔들리는 불안한 징조가 나타나기 시작했습니다. 용왕의 시름이 깊어질수록 용궁의 질서 또한 흔들리기 시작했습니다. 용왕의 부재와 슬픔은 용궁의 기강을 무너뜨렸습니다. 용궁의 병사들은 훈련을 게을리하거나 보물창고를 지키는 해룡들은 졸음에 겨워 하품을 하고 있었습니다. 이따금 작은 분쟁이 일어나도 그 누구도 용왕의 슬픔을 건드릴까 두려워 제대로 해결하려 들지 않았습니다. 용왕의 강력한 권능이 오직 아이를 찾는 데만 집중되자 용궁의 행정체계는 마비되고 말았습니다. 찬란했던 용궁의 빛은 점차 어두워져 혼란과 불안의 그림자가 드리워지는 듯 했습니다. 용궁은 마치 용왕의 슬픔을 그대로 투영하는 거대한 거울 같았습니다. 거북대감은 용왕의 변화를 가장 가까이에서 묵묵히 지켜보고 있었습니다. 그의 얼굴에는 용왕에 대한 걱정과 안타까움이 스쳤지만 그는 여전히 입을 열지 않았습니다. 대감은 용왕이 자신의 모든 것을 쏟아부으며 아이를 찾는 과정에서 무엇인가를 깨닫기를 기다리는 듯 했습니다. 용왕의 건강은 눈에 띄게 악화되고 있었습니다. 창백해진 얼굴과 힘없는 움직임은 그가 얼마나 극한의 상태로 자신을 몰아붙이고 있는지를 여실히 보여주었습니다. 하지만 용왕은 아랑곳하지 않았습니다.
그의 가슴 속에는 오직 자식을 찾아야 한다는 일념만이 불타고 있었습니다. 그 어떤 고통도, 그 어떤 희생도 사랑하는 아이를 되찾을 수 있다면 기꺼이 감내할 준비가 되어 있었습니다. 요왕은 이제 거의 쓰러질 듯 비틀거렸습니다. 몸을 지탱하기도 힘들어 보이는 그였지만 꿋꿋이 바닷속을 나아갔습니다. 그의 손에는 아이가 가지고 놀던 작은 조개 껍데기가 단단히 쥐어 있었습니다. 그 조개 껍데기에서 희미한 빛이 바라며 마치 용왕에게 다시금 힘을 불어넣는 듯 했습니다. 용왕은 그 조개 껍데기를 부여잡고 다시 한번 아이의 이름을 애타게 불렀습니다. 이현아, 내 아들아, 어디에 있느냐? 그의 목소리는 갈라져 있었지만 그 속에는 결코 포기할 수 없는 부모의 간절한 사랑이 담겨 있었습니다. 슬픔과 희망이 뒤섞인 그의 표정은 보는 이의 마음을 아프게 했지만 동시에 위대한 사랑의 힘을 느끼게 했습니다. 끝없이 이어진 수색에도 불구하고 아이의 작은 흔적조차 찾을 수 없었습니다. 용왕은 깊은 바다 한가운데서 절규했습니다. 이 넓은 바다에서, 이 드넓은 세상에서 어찌하여 내 아이의 그림자조차 찾을 수 없단 말인가. 그의 절규의 바다는 격렬하게 요동쳤습니다. 거대한 회오리 바람이 바닷속을 휩쓸었고 파스텔톤의 아름답던 바닷속 풍경은 용왕의 감정처럼 거칠고 불안하게 일그러졌습니다. 바닷물은 소용돌이 치며 용왕의 고통을 함께 나누는 듯 했습니다. 모든 것을 다스리는 군주였지만 아이를 찾지 못하는 무력감에 그는 깊은 좌절감을 느꼈습니다. 그의 권능은 바다를 움직일 수 있었지만 사라진 아이의 행방을 알려주지는 못했습니다. 용왕은 지친 몸을 이끌고 육지 근처의 얕은 바닷속으로 향했습니다. 그는 그곳에서 하염없이 눈물을 흘렸습니다. 그의 눈물은 넓은 바닷물에 섞여 보이지 않았지만 그의 얼굴에는 헤아릴 수 없는 슬픔이 가득했습니다. 해변가에는 작은 아이들이 해맑게 웃으며 조개 껍데기를 줍고 있었습니다. 용왕은 그 아이들을 애처롭게 바라보며 자신의 아이 이현이도 저렇게 순수하고 밝은 모습으로 어딘가에서 살아가고 있을까 생각했습니다. 아이들을 비추는 따뜻한 황금빛과 달리 용왕의 주변은 여전히 깊은 푸른빛의 슬픔으로 가득했습니다. 그는 이현이의 행복을 빌면서도 자신의 곁에 없는 아이에 대한 그리움에 사무쳤습니다. 수많은 날이 지나고 용왕은 거의 정신이 혼미한 상태로 용궁으로 돌아왔습니다. 그의 몸은 날카로운 바위와 해류에 긁혀 상처투성이었고 부드러웠던 도포는 여기저기 찢어져 있었습니다. 용궁의 신하들이 걱정스러운 눈빛으로 그를 맞이했지만 용왕은 그들의 존재조차 인식하지 못하는 듯 오직 왕자를 향해 비틀거리며 걸어갔습니다. 왕자 주변에는 마치 용왕의 절망처럼 어둠이 짙게 깔려 있었습니다. 그는 이제 바다의 통치자라기보다는 모든 것을 잃어버린 채 오직 자식을 찾아 헤매는 가련한 아버지의 모습에 가까웠습니다. 그의 고통은 용궁 전체를 뒤덮는 무거운 그림자가 되었습니다. 용왕이 왕좌에 힘없이 앉자 그의 몸을 감싸던 푸른빛 기온은 더욱 희미해지고 불안하게 흔들렸습니다. 그의 권능이 점차 약해지고 있음을 알리는 징조였습니다. 거북대감은 조용히 용왕의 곁으로 다가섰습니다. 그는 용왕의 지쳐 보이는 얼굴을 응시했습니다. 대감의 지혜로운 눈빛에는 깊은 연민과 함께 용왕에게 무언가를 말해야 할 때가 다가오고 있음을 암시하는 미묘한 빛이 스쳐 지나갔습니다. 대감은 용왕의 고통을 이해했지만 때로는 스스로 깨닫는 것이 더 큰 힘이 된다는 것을 알고 있었습니다. 이 시련을 통해 용왕은 분명 더 큰 진실과 마주하게 될 것이었습니다. 용왕은 잠시 눈을 감았다가 떴습니다.
극심한 피로와 그리움 때문이었을까요? 그의 눈앞에 사랑하는 이연의 환영이 아른거렸습니다. 환영 속의 아이는 생기 넘치는 얼굴로 명랑하게 웃고 있었습니다. 따뜻한 황금빛 햇살 아래 뛰어놀던 아이의 모습이 지금의 용왕이 느끼는 깊은 슬픔과 대비되며 더욱 애절하게 느껴졌습니다. 용왕은 애타게 손을 뻗었지만 환영은 이내 차가운 바닷물처럼 스르륵 사라지고 말았습니다. 그의 손에는 허무함만이 남았습니다. 그는 이현의 행복한 모습을 상상하며 견디고 있었지만 동시에 아이가 없는 현실은 그를 더욱 깊은 절망의 구렁텅이로 밀어넣었습니다. 용왕은 다시 한번 자리에서 일어서려 했습니다. 하지만 오랜 수색으로 지쳐버린 다리에는 힘이 풀려 그는 다시 왕자에 주저앉고 말았습니다. 놀란 신하들이 허둥지둥 달려왔지만 용왕은 그들을 손짓으로 제지했습니다. 그의 얼굴에는 육체적인 고통과 함께 그럼에도 결코 포기하지 않겠다는 굳은 의지가 엿보였습니다. 그는 모든 것을 잃고 모든 것을 바쳐 아이를 찾겠다는 일념 하나로 버티고 있었습니다. 용왕의 삶은 이제 오직 이현을 찾는 것에만 의미가 부여되고 있었습니다. 그의 무조건적인 사랑과 희생은 용궁의 모든 생물들에게 깊은 경외심과 안타까움을 동시에 안겨주었습니다. 그때였습니다. 묵묵히 용왕의 곁을 지키던 거북 대감이 비로소 입을 열었습니다. 그의 목소리는 차분했지만 오랜 세월의 지혜를 담고 있어 깊은 울림이 있었습니다. 전하 이 깊은 슬픔은 헤아릴 길이 없사오나 이 또한 전하께서 진정한 사랑을 깨닫기 위한 거대한 여정의 시작일지 모릅니다. 용왕은 처음에는 대감을 흘겨보며 자신의 고통을 감히 논하는 것을 불쾌하게 여기는 듯 했습니다. 그러나 대감의 침착하고 흔들림 없는 눈빛 속에서 무언가를 느끼고 점차 그의 이야기에 귀를 기울였습니다. 용왕의 얼굴에는 분노, 체념, 그리고 어딘가 모를 희망이 뒤섞인 복잡한 감정이 스쳐 지나갔습니다. 거북 대감은 용왕에게 오래된 고대 두루마리를 펼쳐 보였습니다. 두루마리에는 바다와 육지가 신비롭게 연결된 듯한 고대의 지도가 그려져 있었습니다. 대감은 차분한 목소리로 말을 이어갔습니다. 전하 아이를 찾는 것은 오직 권능만으로는 부족할 때가 있사옵니다. 때로는 가장 연약한 자의 발걸음이 가장 위대한 길을 찾아내기도 합니다. 이 지도는 용궁의 전에 내려오는 고대의 기록 중 하나로 바다와 육지의 경계를 넘어선 진실을 품고 있습니다. 용왕은 그 지도를 응시하며 깊은 생각에 잠겼습니다. 그의 표정은 여전히 고뇌에 차 있었지만 그 안에는 새로운 실마리를 발견한 듯한 미묘한 희망의 빛이 감돌기 시작했습니다. 용왕은 거북 대감의 말을 듣고 고대의 두루마리를 부여잡았습니다. 그의 눈빛은 지도를 뚫어볼 듯 날카로워졌습니다. 이제 그는 단순한 물리적인 수색을 넘어 무언가 다른 방법으로 아이를 찾아야 한다는 것을 어렴풋이 느끼는 듯 했습니다. 용왕의 주변을 감싸던 어두운 푸른빛이 조금씩 밝아지기 시작했습니다. 이는 그가 절망 속에서 새로운 길을 찾으려 한다는 내면의 변화를 암시하는 것이었습니다. 거북대감은 그저 용왕의 결정을 기다리듯 조용히 서 있었습니다. 그는 용왕이 스스로 깨닫고 스스로 다음 발걸음을 내딛기를 바랐습니다. 이 새로운 실마리가 용왕에게 어떤 여정을 열어줄지는 아무도 알 수 없었습니다. 용왕은 천천히 고개를 들어 거북대감을 바라보았습니다. 그의 눈빛은 여전히 지쳐 보였지만 이전의 맹목적인 절망과는 다른 무언가 새로운 결의와 함께 미묘한 깨달음의 빛을 담고 있었습니다. 그는 거북대감의 깊은 지혜와 조언이 자신에게 어떤 새로운 길을 제시하고 있음을 직감했습니다. 용왕은 조용히 두루마리를 다시 한번 펼쳐보았습니다. 그의 권능으로는 찾을 수 없었던 아이의 행방이 어쩌면 이 오래된 기록 속에
혹은 전혀 다른 방식의 여정 속에 숨겨져 있을지도 모른다는 희망이 그의 마음속에 작은 불씨처럼 피어올랐습니다. 이제 용왕의 여정은 새로운 국면을 맞이하게 될 것이었습니다. 고요가 흐르는 용궁의 깊은 서재. 용왕은 지친 기색이 역력한 얼굴로 두루마리를 다시금 펼쳐보았습니다. 오래된 옥빛 비단에 쓰인 희미한 글자들이 그의 눈에 들어왔지만 아무리 읽고 또 읽어도 아이의 행방에 대한 명확한 실마리는 찾아낼 수 없었습니다. 오직 추상적인 기록과 과거의 예언만이 어둠 속에 갇힌 그의 마음을 더욱 미궁으로 이끌 뿐이었습니다. 용왕의 손가락이 낡은 종이 위를 스치며 미세한 떨림을 전했지만 그 떨림은 공허한 마음의 깊이만을 더해갈 뿐이었습니다. 희망의 불씨가 다시금 사그라지는 듯한 절망감이 그의 어깨를 짓눌렀습니다. 수많은 밤을 새워가며 두루마리를 탐독했지만 아이의 그림자조차 찾을 수 없음에 용왕의 얼굴에는 깊은 좌절감이 스쳐 지나갔습니다. 그는 마침내 두루마리를 힘없이 내려놓고 눈을 감은 채 길고 깊은 한숨을 내쉬었습니다. 용궁을 가득 채운 화려한 진주와 영롱한 산호 눈부신 보물들이 그의 슬픔 앞에서 한없이 무의미하게 빛날 뿐이었습니다. 이 모든 부와 권능이 한낱 허상에 불과하다는 사실이 그의 심장을 아리게 했습니다. 무엇이든 이룰 수 있을 것 같았던 자신의 힘이 정작 가장 소중한 아이 하나 찾지 못하는 무력함으로 다가왔습니다. 그때였습니다. 용왕의 등 뒤 서재의 어둠 속에서 거북대감이 느릿하지만 분명하게 모습을 드러냈습니다. 그의 거대한 등껍질은 오랜 세월의 흔적을 고스란히 담고 있었고 지혜로워 보이는 눈빛은 용왕의 깊은 고뇌를 묵묵히 지켜보고 있었음을 말해주듯 차분했습니다. 거북대감은 용왕이 자신의 한계에 부딪혀 스스로 깨달음의 문턱에 다다르기를 인내심 있게 기다리고 있었던 것입니다. 그의 존재는 용왕에게 어떤 말보다 더 큰 위로와 동시에 무언의 질문을 던지는 듯 했습니다. 용왕은 인기척에 고개를 돌려 거북대감을 발견했습니다. 그의 눈빛에는 여전히 깊은 지친 기색이 서려 있었지만 동시에 이 현명한 조언자에게서 어쩌면 해답을 찾을 수 있을지도 모른다는 미세한 희망이 스쳐 지나가는 듯 했습니다. 용왕은 거북대감의 말이라면 분명 의미가 있을 것이라 생각했습니다. 오랜 세월 동안 용왕의 곁을 지키며 수많은 난관 속에서 올바른 길을 제시해 주었던 거북대감의 지혜를 용왕은 그 누구보다 신뢰하고 있었습니다. 거북대감은 조용히 그리고 아주 천천히 용왕에게 다가갔습니다. 그의 움직임은 마치 거대한 파도가 해변에 밀려오듯 조용하고도 신중했으며 그의 깊은 눈빛은 용왕의 슬픔과 번민을 고스란히 담아내듯 용왕의 눈을 깊이 들여다보았습니다. 거북대감은 섣불리 위로하거나 조급하게 답을 제시하지 않았습니다. 그는 용왕이 스스로 자신의 마음을 들여다볼 준비가 될 때까지 기다리고 있었던 것입니다. 그 침묵 속에서 용왕은 자신의 깊은 고통이 위로받는 듯한 기분을 느꼈습니다. 한참의 침묵 끝에 거북대감은 낮은 목소리로 천천히 입을 열었습니다. 그의 목소리에는 오랜 세월의 연륜과 깊은 지혜가 묻어났으며 그 어떤 꾸밈도 없이 진실만을 담고 있었습니다. 용왕은 그 순간 모든 번민을 잊은 듯 귀 기울여 그의 말을 들었습니다. 어쩌면 지금 이 순간이 자신이 찾던 해답의 시작점이 될 수도 있다는 직감이 그의 마음속에 번개처럼 스쳐 지나갔습니다. 거북대감의 말 한마디 한마디가 마치 용왕의 영혼에 울림을 주는 듯 했습니다. 거북대감은 용왕의 눈을 똑바로 바라보며 말했습니다. 용왕이시여, 이토록 오랜 시간 아이를 찾아 헤매셨지만 정작 진정으로 잃어버린 것이 무엇인지 헤아려 보셨나이까? 아이의 모습, 아이의 흔적을 쫓는 데에만 매달려 오지 않으셨습니까? 허나 진정으로 잃어버린 것은 형체가 아니라 마음입니다.
그의 말은 깊고 푸른 바닷속에 강한 파문을 일으키듯 용왕의 심장을 깊이 울렸습니다. 용왕은 거북 대감의 말 속에서 자신이 놓치고 있었던 중요한 진실을 깨닫는 듯한 충격에 휩싸였습니다. 용왕의 표정은 순간 혼란스러워졌습니다. 그는 거북 대감의 말의 진정한 의미를 이해하려 애쓰는 듯 미간을 찌푸렸습니다. 형체가 아니라 마음이라니. 그는 자신이 가진 모든 권능으로 아이의 모습을 찾으려 했고 물리적인 흔적을 쫓는 데만 매달려 왔습니다. 거북대감의 말이 그 모든 노력이 헛되었다는 것을 의미하는 듯하여 마음 한편이 아려왔지만 동시에 그의 눈빛에는 새로운 깨달음의 기미가 비치기 시작했습니다. 그의 마음속에 잠자고 있던 어떤 진실이 서서히 깨어나는 순간이었습니다. 거북대감은 용왕의 혼란을 이해하듯 잠시 숨을 고른 뒤 차분하지만 단호한 목소리로 말을 이어갔습니다. 아이는 분명 이 세상 어딘가에 존재합니다. 허나 용왕이시여, 당신이 지금껏 아이를 찾아왔던 방식으로는 결코 아이를 찾을 수 없을 것입니다. 당신의 권능과 위엄 혹은 힘으로 아이를 되찾으려는 생각으로는 아이와의 진정한 인연을 다시금 맺기 어려울 것입니다. 그의 말은 용왕의 마음속에 깊이 박혀있던 오만과 집착을 정확히 꿰뚫는 비수와도 같았습니다. 용왕은 거북대감의 단호한 일침에 주춤하며 저도 모르게 한 발짝 물러섰습니다. 그의 눈에는 깊은 생각에 잠긴 흔적이 역력했습니다. 그는 거북대감의 말을 곱씹으며 자신의 지난날을 조용히 되돌아보았습니다. 과연 자신은 아이를 진심으로 이해하려 노력했던가? 아이가 무엇을 원했고 어디에 있었을지 마음으로 헤아리려 했던가? 그는 늘 용왕의 권능으로 절대자의 위엄으로 모든 것을 해결하려 했을 뿐 아이의 입장에서 아이의 마음을 들여다보려 하지 않았음을 깨달았습니다. 용왕의 머리 위로 용궁의 푸른빛이 차분하게 내려앉았습니다. 그의 표정에서 그동안 아이를 찾기 위해 휘둘렀던 권능에 대한 맹목적인 집착과 오만이 서서히 사라지고 대신 깊은 겸허함과 아이를 향한 순수한 슬픔이 교차하는 미묘한 감정이 드러났습니다. 그는 자신이 용왕이라는 절대적인 존재의 가면 뒤에 숨어 정작 가장 소중한 것의 본질을 외면하고 있었음을 비로소 깨달았습니다. 자신의 마음이 아닌 오직 힘과 능력으로 아이를 찾으려 했던 어리석음을 통감했습니다. 용왕은 망설임 없이 거북대감을 향해 깊이 고개를 숙였습니다. 그의 행동은 한낱 신하에 대한 단순한 존경을 넘어선 자신의 어리석음을 깨닫게 해준 스승에 대한 진정한 깨달음과 감사의 표현이었습니다. 그는 자신의 권능과 위엄을 내려놓고 그저 한 아이의 아버지로서 거북대감의 지혜를 온전히 받아들였습니다. 겸허해진 마음은 이전에 오만했던 마음보다 훨씬 더 큰 평화와 명료함을 가져다 주었습니다. 용왕은 천천히 고개를 들었습니다. 그의 눈빛은 이전과는 확연히 다른 단단하고 흔들림 없는 결의로 빛나고 있었습니다. 이제 그는 더 이상 권능과 위엄에 갇힌 용왕이 아니었습니다. 그는 오직 잃어버린 자식을 찾기 위해 모든 것을 내려놓을 준비가 된 한 명의 아버지였습니다. 그가 찾아야 할 것은 아이의 육체가 아니라 아이의 따뜻한 마음이라는 것을 이제야 비로소 깨달았습니다. 그의 여정은 이제 완전히 새로운 길로 접어들게 될 것이었습니다. 용왕은 지체 없이 자신이 입고 있던 화려한 비늘 갑옷을 벗어던졌습니다. 번쩍이는 황금빛 비늘과 위엄 넘치던 장식들은 이제 아무런 의미도 없었습니다. 대신 그는 소박하면서도 부드러운 푸른색 비단도포를 걸쳤습니다. 머리에는 섬세하게 조각된 옥관 대신 아무 장식 없는 소박한 비단띠를 둘렀습니다. 길게 늘어뜨렸던 수염도 단정하게 묶어 올렸습니다. 그의 외모는 겸손하고 소박하게 마치 인간 세상의 평범한 어른처럼 변해갔습니다.
진정한 변화는 외면에서부터 시작되어야 한다는 그의 결의가 담겨 있었습니다. 용왕은 용궁을 떠나기 전 화려한 보물들이 가득한 자신의 처소를 마지막으로 바라보았습니다. 영롱하게 빛나는 진주들, 기묘한 형상의 산호초, 그리고 수천 년간 모아온 값진 보물들이 그의 시선 안에 들어왔지만 더 이상 그 어떤 욕심이나 집착도 그의 마음에 일지 않았습니다. 모든 것을 내려놓은 듯 초연한 표정으로 그는 자신의 과거와 결별하는 듯 했습니다. 이제 그에게 중요한 것은 물질적인 부와 권력이 아니라 오직 아이와의 재회, 그리고 진정한 가족의 의미였습니다. 용왕이 모든 준비를 마쳤을 때 거북대감이 그의 옆에 조용히 섰습니다. 그들은 아무런 말도 없이 서로를 바라보았습니다. 그들의 눈빛 속에는 오랜 세월을 함께 해온 신뢰와 말로 표현할 수 없는 깊은 이해가 담겨 있었습니다. 거북대감은 용왕의 진심을 알아주었고 용왕은 거북대감의 지혜에 다시 한번 감사했습니다. 이 무언의 교감은 용왕의 결의를 더욱 단단하게 만들었으며 그에게 앞으로의 여정을 헤쳐나갈 용기를 북돋아 주었습니다. 용왕은 마침내 용궁의 가장 깊은 곳, 자신의 처소를 떠나 용궁의 문을 향해 발걸음을 옮겼습니다. 그의 발걸음은 이전에 무거웠던 절망을 벗어던진 듯 가볍고 단호했습니다. 주변을 에워싼 용궁의 병사들과 신하들은 변모한 용왕의 모습에 놀라움과 함께 깊은 경외로운 눈빛으로 그를 배웅했습니다. 그들은 용왕이 단지 아이를 찾아 나서는 것이 아니라 한 차원 높은 깨달음을 향한 여정을 시작했음을 직감하는 듯 했습니다. 그들의 시선 속에는 존경과 함께 성공을 기원하는 간절한 바람이 담겨 있었습니다. 용궁의 거대한 문이 육중한 소리를 내며 서서히 열렸습니다. 문 너머로는 깊고 푸른 바닷물이 끝없이 펼쳐져 있었고 그 아득한 수면 위로는 희미하게 인간 세상에 따뜻한 빛이 비쳐 들어왔습니다. 이제 용왕은 그 빛을 향해 나아가야 했습니다. 익숙했던 권능의 세계를 뒤로하고 겸허한 마음으로 미지의 세상에 발을 디뎌야 하는 순간이었습니다. 그의 가슴 속에는 아이에 대한 간절한 사랑과 함께 새로운 깨달음에 대한 희망이 차올랐습니다. 용왕은 마침내 용궁의 문턱을 넘어섰습니다. 그의 뒷모습은 더 이상 화려한 용궁의 절대군주가 아닌 오직 잃어버린 자식을 찾아 나선 평범한 한 아버지의 모습이었습니다. 그는 차갑고 깊은 바닷물을 딛고 서서 인간 세상으로 향하는 푸른 바닷길을 걷기 시작했습니다. 발끝에 닿는 바닷물의 감촉은 이전과 달랐습니다. 이제 그는 자신의 권능으로 파도를 가르는 것이 아니라 파도와 함께 호흡하며 세상의 순리대로 나아가고자 했습니다. 그의 얼굴에는 오랜 고뇌와 슬픔을 넘어선 잔잔한 희망과 단단한 의지가 어렸습니다. 깊고 푸른 바닷속을 헤치며 나아가는 용왕의 모습은 점점 작아졌습니다. 그는 더 이상 자신의 힘을 과시하지 않았습니다. 거대한 힘으로 바닷길을 열어젖히는 대신 주변의 작은 물고기들과 이름 모를 해초들을 존중하듯 조용히 지나쳤습니다. 그의 걸음은 겸손하고 느릿했지만 그 안에는 어떤 어려움도 헤쳐나갈 수 있는 강인한 의지가 담겨 있었습니다. 이제 그는 용궁의 권능이 아닌 오직 아이를 향한 뜨거운 마음과 깨달음을 통해 아이를 찾아야만 했습니다. 인간 세상은 그에게 어떤 시련과 깨달음을 안겨줄지 알 수 없었습니다. 시간이 얼마나 흘렀을까요? 용왕이 도착한 곳은 인간 세상의 한적한 해변이었습니다. 깊고 푸른 바닷속과는 다른 따뜻한 햇살이 금빛 모래사장을 비추고 있었고 파도는 부드럽게 밀려와 고요하게 해변을 쓰다듬었습니다. 멀리서 들려오는 아이들의 맑고 티 없는 웃음소리가 그의 마음을 흔들었습니다. 이 평화로운 풍경 속에서 용왕은 자신이 찾아야 할 아이가 어떤 모습으로 존재하고 있을지 가슴 졸이며 상상했습니다.
용왕은 마침내 해변가에 발을 내딛었습니다. 차가운 바닷물이 발목을 감싸자 그는 처음 경험하는 낯선 감각에 잠시 멈춰섰습니다. 그리고 깊게 심호흡을 하며 인간 세상의 공기를 들이마셨습니다. 바닷속의 축축한 공기와는 전혀 다른 따뜻하고 신선한 공기가 그의 폐부를 가득 채웠습니다. 그의 표정에는 미지의 세상에 대한 경계심과 함께 드디어 아이를 찾을 수 있을지도 모른다는 미약하지만 강력한 기대감이 담겨 있었습니다. 이제 그는 더 이상 용왕이 아닌 평범한 나그네가 되어야 했습니다. 용왕은 두리번거리며 주위를 둘러보았습니다. 그의 눈에 들어온 것은 화려한 용궁과는 정반대인 소박한 어촌 마을의 모습이었습니다. 낡았지만 정겨운 어선들이 해변에 정박해 있었고 허름하지만 따뜻해 보이는 집들이 올망졸망 모여 있었습니다. 모든 것이 평화롭고 고즈넉해 보였습니다. 이곳이 바로 거북대감이 말했던 형체가 아닌 마음으로 찾아야 할 아이가 있을지도 모르는 곳이었습니다. 용왕은 이제 그 어떤 권능도 없이 오직 맨몸과 겸허한 마음으로 이곳을 헤매야 했습니다. 용왕은 이제 마을 쪽으로 천천히 걸어가기 시작했습니다. 그의 발걸음은 조심스러웠지만 그 시선은 아이를 찾듯 마을의 구석구석을 꼼꼼히 살폈습니다. 해변에서 불어오는 바람이 그의 푸른 도포자락을 스치며 흔들었습니다. 그는 마을 사람들의 눈을 피해 최대한 조용히 움직이려 했습니다. 낯선 이방인으로서 이곳 사람들에게 경계심을 주지 않아야 했습니다. 용왕은 혹시나 자신의 아이가 저 사람들 틈에 섞여 있을까, 혹시나 자신을 알아보지 못할까 하는 복잡한 마음으로 마을을 향했습니다. 마을 어귀에 다다랐을 때였습니다. 용왕의 시야에 한 소년이 작은 강아지와 함께 장난을 치며 뛰어노는 모습이 들어왔습니다. 소년은 햇살처럼 밝게 웃고 있었고 그 모습은 더할 나위 없이 평범했지만 그 안에는 세상의 모든 순수함이 담겨 있는 듯했습니다. 용왕의 심장이 순간 쿵하고 떨어지는 듯한 기분을 느꼈습니다. 혹시 내 아이일까? 그는 숨을 죽인 채 소년을 물끄러미 바라보았습니다. 소년의 밝은 웃음은 용왕의 메마른 마음에 한 줄기 생수처럼 다가왔습니다. 소년은 강아지와 뛰어놀다 작은 돌부리에 걸려 넘어질 뻔했습니다. 하지만 이내 툭툭 털고 일어나며 다시금 밝게 웃었습니다. 그 순간 소년의 팔목에 찬 조개 팔찌가 햇살을 받아 반짝였습니다. 용왕의 시선은 마치 홀린 듯 그 팔찌에 고정되었습니다. 작고 하얀 조개 껍데기에는 언뜻 보아서는 알 수 없는 하지만 자세히 보면 분명히 용의 비늘 무늬가 작게 새겨져 있었습니다. 심장이 멎을 듯한 충격이 용왕의 전신을 휩쓸었습니다. 저 팔찌는 분명 용왕의 얼굴에는 놀라움과 함께 깊은 그리움, 그리고 말로 형언할 수 없는 복잡한 감정들이 뒤섞였습니다. 그의 눈은 아이를 찾았다는 기쁨에 빛났지만 동시에 아이가 인간 세상에서 너무나 평범하게 그리고 행복하게 지내고 있다는 사실에 알 수 없는 아픔도 느껴졌습니다. 그는 저도 모르게 소년에게 한 발짝 다가가려 했지만 이내 멈칫했습니다. 과연 자신이 이 아이에게 다가갈 자격이 있을까? 이 아이는 자신을 용왕으로 알아봐 줄까? 수많은 질문들이 그의 머릿속을 스쳐 지나갔습니다. 소년은 낯선 이방인의 존재를 알지 못한 채 여전히 작은 강아지와 즐겁게 뛰어놀고 있었습니다. 그의 해맑고 순수한 웃음소리가 바람에 실려 용왕의 귀에 다가왔습니다. 그 웃음소리는 용왕의 가슴속 깊은 곳을 울렸습니다. 그는 아이가 얼마나 밝고 건강하게 자랐는지, 얼마나 따뜻한 마음을 지닌 아이인지 그 웃음소리만으로도 느낄 수 있었습니다. 아이를 찾았다는 기쁨과 동시에 그동안 아이 곁에 없었던 자신에 대한 미안함이 그의 마음을 더욱 아프게 했습니다.
용왕은 다시 한번 소년을 향해 손을 뻗으려 했지만 또다시 주저했습니다. 그의 눈에는 아이를 향한 걷잡을 수 없는 간절함이 가득했지만 동시에 아이가 지금 누리고 있는 이 평화롭고 행복한 순간을 깨트리고 싶지 않은 복잡한 심정이 담겨 있었습니다. 거북대감의 말이 그의 귓가에 맴돌았습니다. 진정으로 잃어버린 것은 형태가 아니라 마음입니다. 당신이 찾는 방식으로는 찾을 수 없을 것입니다. 과연 지금 자신이 할 수 있는 최선은 무엇일까? 용왕은 결국 한 걸음 뒤로 물러서서 소년을 멀리서 지켜보기로 했습니다. 그는 자신의 존재를 갑작스럽게 드러내어 아이에게 혼란을 주기보다 먼저 아이가 어떻게 살아가고 있는지, 어떤 마음을 가지고 있는지 이해하려는 듯 조용히 관찰하기 시작했습니다. 용왕의 위엄을 내려놓고 겸허한 마음으로 다가가라는 거북대감의 조언을 떠올리며 그는 아이의 삶 속으로 서서히 스며들 방법을 찾기로 결심했습니다. 이것이 진정으로 아이를 위한 길임을 깨달았기 때문입니다. 시간이 흐르고 해가 서서히 서쪽으로 기울어 갔습니다. 마을 전체에는 따뜻한 주황빛 노을이 드리우며 하루의 평화를 알렸습니다. 소년은 강아지와 함께 집으로 향했고 그 모습은 평범한 시골 아이와 다를 바 없었습니다. 용왕은 멀리서 그 모습을 끝까지 지켜보았습니다. 그의 마음속에는 아이를 찾았다는 안도감과 함께 앞으로 어떻게 아이에게 다가가야 할지, 그리고 아이에게 어떤 아버지로 다가가야 할지에 대한 깊은 고민이 시작되었습니다. 이제 그의 여정은 새로운 국면을 맞이하게 될 것이었습니다. 밤이 깊어지고 용왕은 차가운 바닷가 바위에 홀로 앉아 있었습니다. 그의 시선은 멀리 떨어진 소년의 집 방향을 향해 있었고 그곳에서 새어나오는 희미한 불빛 하나하나가 그의 가슴을 먹먹하게 만들었습니다. 밤하늘에는 은하수가 흐르듯 별들이 가득했고 파도 소리만이 고요하게 그의 귓가에 들려왔습니다. 그는 오랫동안 그 자리에 앉아 자신이 용왕으로서 지녀왔던 모든 것을 내려놓고 그저 아이를 향한 아버지의 마음만을 간직한 채 밤을 지새웠습니다. 차가운 밤바람에도 불구하고 용왕의 눈에서 뜨거운 한 줄기 눈물이 흘러내렸습니다. 그것은 지난날의 절망과 고통에서 비롯된 슬픔의 눈물이라기보다 마침내 아이를 찾았다는 안도감, 그리고 이제부터 아이에게 진정으로 다가갈 방법을 찾아야 한다는 굳건한 결의가 뒤섞인 눈물이었습니다. 이 눈물은 그의 마음속 깊이 잠들어 있던 부성애를 다시금 일깨우는 촉매제가 되었습니다. 그는 이 작은 눈물 한 방울에 자신의 모든 과거와 미래를 담아냈습니다. 다음 날 아침 동해바다에 햇살이 다시금 떠올랐습니다. 용왕은 인간 세상에 적응하기 위해 마을 사람들을 관찰했습니다. 마을 어귀의 작은 숲속에서 한 노인이 낡은 칼로 나무를 깎고 있는 모습이 그의 눈에 들어왔습니다. 노인의 손길은 비록 서툴러 보였지만 무언가를 간절히 만들고 있는 듯 그의 표정은 진지했습니다. 용왕은 노인의 모습에서 알 수 없는 흥미를 느꼈습니다. 권능을 가진 용왕에게는 상상할 수 없는 인간적인 노력이 담긴 모습이었습니다. 용왕은 조심스럽게 노인에게 다가갔습니다. 그는 더 이상 용궁의 군주로서의 위엄을 내세우지 않았습니다. 그저 한 명의 낯선 이방인으로서 친근함과 겸손함으로 노인에게 말을 걸려 했습니다. 할아버지, 무엇을 만들고 계십니까? 그의 목소리는 나지막하고 부드러웠습니다. 용왕은 이제 힘이 아닌 마음으로 사람들과 소통하는 법을 배우려 했습니다. 이것이 아이의 마음을 얻기 위한 첫걸음이라 생각했습니다. 노인은 갑작스러운 인기척에 놀란 듯 고개를 들어 용왕을 바라보았습니다. 그의 눈빛에는 낯선 이에 대한 경계심과 함께 신기하게도 용왕에게서 풍겨나오는 묘한 기운에 대한 호기심이 스쳐 지나갔습니다. 노인은
한동안 아무 말 없이 용왕을 응시했습니다. 용왕은 노인의 눈빛에서 인간 세상 사람들의 솔직하고 순수한 감정을 엿볼 수 있었습니다. 그들의 삶 속으로 들어가야만 아이를 온전히 이해할 수 있다는 깨달음이 더욱 깊어졌습니다. 용왕은 노인의 경계심을 누그러뜨리기 위해 부드럽게 웃으며 다시 말을 건넸습니다. 할아버지, 저는 멀리서 이곳을 지나가는 길인데 잠시 쉬어가도 되겠습니까? 혹 폐가 된다면 말씀해 주십시오. 그의 말투는 한없이 정중하고 부드러웠습니다. 이 모든 것은 아이에게 다가가기 위한 그의 노력의 일환이었습니다. 그는 인간 세상의 예의와 규범을 배워 아이에게 친숙하고 믿음직한 존재가 되고자 했습니다. 노인은 용왕의 진심을 느꼈는지 잠시 망설이다가 이내 작게 고개를 끄덕였습니다. 그리고 아무 말 없이 자신이 깎고 있던 나무 조각을 용왕에게 보여주었습니다. 그것은 아직 미완성이었지만 제법 형태를 갖춘 작은 물고기 모양의 조각이었습니다. 용왕은 그 조각에서 노인의 따뜻한 마음과 간절한 소망을 느낄 수 있었습니다. 비록 투박하지만 정성이 가득 담긴 작품이었습니다. 용왕은 조용히 미소를 지으며 노인의 옆에 앉았습니다. 용왕은 노인에게 자신이 무엇을 도울 수 있을지 물었고, 노인은 서툰 용왕에게 나무 조각을 만드는 법을 알려주었습니다. 용왕의 손길은 처음에는 서툴고 어색했지만 노인의 묵묵한 가르침을 따라 점차 정교해져 갔습니다. 따뜻한 햇살이 숲속의 두 사람을 감쌌고 평화로운 침묵 속에서 용왕은 인간 세상의 소박한 행복과 노동의 가치를 깨달아갔습니다. 이 모든 경험이 아이의 삶을 이해하고 아이에게 다가갈 준비를 하는 과정이었습니다. 밤이 되고 노인은 용왕에게 자신의 허름하지만 따뜻한 집에서 잠을 청하라 권했습니다. 용왕은 기꺼이 그 제안을 받아들였습니다. 그는 이제 더 이상 용궁의 화려한 잠자리나 부드러운 비단 이불을 그리워하지 않았습니다. 오히려 이곳의 소박한 온기와 사람 사는 냄새가 그의 얼어붙었던 마음을 녹여주는 듯 했습니다. 그는 잠자리에 들면서도 오늘 만났던 소년의 밝은 얼굴과 팔찌를 떠올렸습니다. 아이를 찾기 위한 그의 여정은 이제 막 시작된 것이었습니다. 어둠이 걷히고 희미한 여명이 동쪽 하늘을 물들일 무렵 용왕은 잠자리에서 조용히 일어났습니다. 오랜 세월 용궁의 안락한 잠자리에 익숙했던 그였지만 인간 세상의 거친 이불과 딱딱한 바닥 위에서의 하룻밤은 그에게 새로운 깨달음을 주었습니다. 그의 마음속에서 어제의 불안과 초조함은 옅어지고 대신 묘한 평온함과 견고한 결의가 자리 잡고 있었습니다. 창문 너머로 스며드는 따뜻한 햇살은 마치 그의 마음속에 드리웠던 먹구름을 걷어내는 듯 했습니다. 그는 이제 오직 아이를 만나고자 하는 간절한 염원으로 가득 차 있었습니다. 노인은 새벽 일찍 일어나 아궁이에 불을 피웠습니다. 이내 구수한 냄새가 작은 오두막을 가득 채웠고 따뜻한 죽 한 그릇과 바싹 말린 생선 몇 점이 소박한 상에 올랐습니다. 용왕은 자신에게 아무런 대가도 바라지 않고 따뜻한 보살핌을 베풀어주는 노인에게 진심으로 고개를 숙여 감사를 표했습니다. 노인은 말없이 용왕의 눈을 깊이 들여다보았습니다. 그의 눈빛에는 세월의 지혜와 함께 용왕의 깊은 고뇌를 이해하는 듯한 따뜻한 공감이 담겨 있었습니다. 그 눈빛 속에서 용왕은 더 이상 외롭지 않음을 느꼈습니다. 식사를 마친 후 용왕은 조심스러운 목소리로 노인에게 아이가 살고 있는 마을로 자신을 안내해달라고 청했습니다. 노인은 잠시 눈을 감고 생각에 잠겼습니다. 마치 깊은 바닷속을 들여다보는 듯한 그의 눈빛은 이내 용왕에게 무언가를 깨달았다는 듯 희미한 미소를 띄었습니다. 노인은 말없이 고개를 끄덕이며 낡은 지팡이를 짚고 앞장섰습니다.
용왕은 노인의 뒤를 묵묵히 따랐습니다. 숲길을 따라 걷는 발걸음마다 아침 햇살에 반짝이는 풀꽃들이 마치 그들의 길을 축복하듯 빛나고 있었습니다. 얼마 지나지 않아 노인과 용왕은 한 작은 어촌마을 입구에 다다랐습니다. 바닷바람이 실어오는 비릿한 짠 내음과 고기 잡는 배들의 돛담배 소리, 그리고 사람들의 활기찬 웃음소리가 용왕의 코끝과 귓가를 스쳤습니다. 노인은 멀리 떨어진 언덕 위에 자리한 한 작은 오두막을 손가락으로 가리켰습니다. 용왕의 심장이 격렬하게 뛰기 시작했습니다. 그가 가리킨 오두막의 마당에서는 어제 숲속에서 만났던 바로 그 소년 이현이 또래 친구들과 함께 해맑게 웃으며 뛰어놀고 있었습니다. 용왕은 숨을 죽이고 언덕 아래 이현의 모습을 응시했습니다. 이현은 낡은 그물망을 엮는 노부부의 서툰 손길을 돕고 있었고 칭얼 때는 어린 동생들을 다정하게 안아 토닥여주기도 했습니다. 이내 바닷가에서 조개를 줍는 또래 아이들과 어울려 천진난만하게 웃으며 뛰어놀았습니다. 그의 얼굴에는 그늘 한 점 없이 맑고 순수한 미소가 가득했습니다. 팔목에는 어렴풋이 용의 비늘 무늬가 새겨진 신비로운 조개 팔찌가 아침 햇살 아래 유난히 반짝였습니다. 용왕은 그 팔찌가 자신의 아이임을 증명하는 결정적인 증표임을 직감했습니다. 용왕의 눈에 뜨거운 눈물이 차오르기 시작했습니다. 그는 이현이 용궁에 화려하고 위험 있는 삶 대신 소박하지만 따뜻한 인간 세상에서 진정한 행복을 찾았음을 직감했습니다. 아이는 주변 사람들에게 넘치는 사랑을 받으며 그 자체로 온전하고 충만한 삶을 살아가고 있었습니다. 용왕은 깨달았습니다. 아이가 지금 누리고 있는 이 평온하고 행복한 미소야말로 자신이 그토록 찾아 헤매던 보물보다 값진 것이라는 것을요. 아이를 다시 용궁으로 데려가는 것은 어쩌면 이 아이의 순수한 행복을 빼앗는 잔인한 행위일지도 모른다는 생각이 그의 가슴을 먹먹하게 만들었습니다. 그때 멀리 용궁에 두고 온 거북대감의 목소리가 마치 파도 소리처럼 그의 귓가에 또렷하게 울려 퍼지는 듯 했습니다. 사랑은 소유가 아니옵니다. 폐하, 진정한 사랑은 상대의 행복을 바라는 마음 그 자체입니다. 그 현명한 조언은 지금 이 순간 용왕의 마음속 깊이 파고들어 흔들리던 그의 결심을 굳건하게 다져주었습니다. 용왕은 깊은 숨을 내쉬며 고개를 끄덕였습니다. 그의 얼굴에는 여전히 자식을 향한 애틋한 그리움이 서려 있었지만 그와 동시에 깊은 깨달음과 스스로 내린 결단에 대한 숭고한 빛이 스치고 있었습니다. 용왕은 마침내 이현의 행복을 위해 자신의 오랜 욕심을 기꺼이 내려놓기로 결심했습니다. 그를 다시 용궁으로 데려와 자신의 곁에 두려는 이기적인 마음은 이미 사라지고 없었습니다. 그저 멀리서 이 아이의 해맑은 웃음소리를 듣고 밝게 빛나는 모습을 지켜보는 것만으로도 충분하다는 것을 깨달았습니다. 용왕의 눈가에 맺혔던 눈물이 뺨을 타고 흘러내렸습니다. 하지만 이 눈물은 더 이상 슬픔이나 절망의 눈물이 아니었습니다. 그것은 자식의 행복을 온전히 받아들이는 감격과 진정한 사랑의 의미를 깨달은 기쁨의 눈물이었습니다. 용왕의 푸른 비단 도포자락이 바닷바람에 잔잔히 살랑이었습니다. 그의 뺨을 타고 흐르는 눈물은 아침 햇살을 받아 영롱하게 빛났습니다. 마치 깊고 푸른 바다의 가장 귀한 보석처럼 반짝이는 그 눈물은 그의 마음속에서 피어난 새로운 깨달음의 증표였습니다. 그의 얼굴에는 마침내 평화로운 미소가 번졌고 그토록 오랫동안 그의 어깨를 짓눌렀던 무거운 짐이 완전히 사라진 듯 가벼워 보였습니다. 그는 이제 온전한 사랑을 이해하는 진정한 아버지가 되었습니다.
용왕은 이현이 혹시라도 자신을 돌아보지 않기를 간절히 바라며 마지막으로 아이의 모습을 깊이 눈에 담았습니다. 아이는 여전히 천진난만한 웃음을 터뜨리며 아무것도 모른 채 밝게 뛰어놀고 있었습니다. 그 모습은 용왕의 마음에 영원히 새겨질 가장 아름다운 그림이 되었습니다. 용왕은 이내 조용히 몸을 돌려 묵묵히 자신의 곁을 지켜준 노인에게 깊이 고개를 숙여 작별을 고했습니다. 노인은 용왕의 마음을 헤아린 듯 말없이 그의 등을 따뜻하게 토닥여 주었습니다. 그 손길은 용왕에게 따뜻한 위로와 격려가 되었습니다. 용왕은 노인과 함께 마을을 떠나 바닷가로 향했습니다. 그의 발걸음은 용궁을 떠나 처음 인간 세상에 발을 디뎠을 때의 무겁고 느린 걸음과는 확연히 달랐습니다. 그의 걸음은 한결 가볍고 깊은 확신에 차 있었습니다. 마치 자신이 나아가야 할 길을 분명히 깨달았다는 듯 망설임 없이 바다를 향해 나아갔습니다. 멀리서 들려오는 파도 소리는 그를 부르는 듯 했고 그의 마음은 이미 새로운 깨달음으로 가득 차 있었습니다. 그는 이제 더 이상 잃어버린 것을 찾아 헤매는 비탄에 잠긴 군주가 아니었습니다. 용왕은 망설임 없이 파도 속으로 몸을 던졌습니다. 차가운 바닷물은 그를 부드럽게 감싸 안았고 깊고 푸른 바닷속으로 그를 인도했습니다. 그의 얼굴에는 인간 세상에서 얻은 소중한 깨달음과 자식의 행복을 위한 결심이 만들어낸 평화로운 미소가 떠나지 않았습니다. 주변은 이내 신비로운 푸른빛으로 물들었고 그 빛은 마치 그를 축복하듯 용궁으로 향하는 길을 환하게 밝혔습니다. 용왕은 이제 과거의 슬픔과 미련을 모두 바닷속 깊이 내려놓고 새로운 마음으로 용궁으로 돌아가고 있었습니다. 용왕이 용궁으로 돌아오자 그의 신하들은 놀라움과 함께 경외심 어린 눈으로 그를 맞이했습니다. 용왕의 외모는 크게 변하지 않았지만 그의 눈빛은 이전보다 훨씬 깊고 현명해졌으며 그의 표정에서는 전에 없던 따뜻한 자비로움이 묻어났습니다. 그는 더 이상 자신의 권능만을 내세우는 군주가 아니었습니다. 인간 세상에서의 경험을 통해 얻은 겸허함과 사랑의 깨달음은 그의 통치를 이전보다 더욱 자비롭고 포용적으로 변화시켰습니다. 용궁에는 이전에 없던 평화와 조화가 깃들기 시작했습니다. 용왕은 더 이상 잃어버린 자식 이현을 그리워하며 슬퍼하지 않았습니다. 그는 때때로 인간 세상에서 행복하게 살아가는 이현의 모습을 떠올렸지만 그것은 이제 슬픔이 아닌 가슴 한켠의 따뜻한 추억이자 영원한 사랑의 증표가 되었습니다. 용궁의 가장 귀한 보물 상자 안에는 이현이 차고 있던 조개 팔찌를 닮은 작은 조각이 소중하게 보관되어 있었습니다. 그것은 용왕의 마음속에 영원히 살아있는 아들의 존재를 일깨우는 작고 소중한 상징이었습니다. 깊고 푸른 바다 위로 따뜻한 햇살이 영원히 비추는 듯 했습니다. 그 햇살 아래 저 멀리 인간 세상의 어촌 마을에서는 오늘도 아이의 해맑은 웃음소리가 바람을 타고 들려오는 듯 했습니다. 용왕의 눈물은 더 이상 비탄의 슬픔이 아닌 진정한 사랑과 깨달음의 표식이 되어 바닷속 깊이 스며들었습니다. 가족의 진정한 의미는 소유나 형태에 있는 것이 아니라 서로를 이해하고 행복을 바라는 마음에 있음을 용왕은 깨달았습니다. 그리고 그의 눈물은 영원히 이어질 부모의 위대한 사랑과 가족의 소중함을 일깨우는 감동적인 메시지가 되어 동해 바다의 파도 소리처럼 영원히 사람들의 마음속에 울려 퍼질 것입니다.